又到周末，今天可以出来钓钓鱼。最近接近圣诞节，工作方面比较忙，影片都没更新很久了。而且今天难得约了一个私密的嘉宾，一会再告诉你这个是谁，可能跟他去钓过鱼都会认得他的背影。看看今天我和这位大师的收获怎么样，期待一下。今天这个钓场还不错，比预报的浪都小很多看看，如果来到这个钓场，应该会认得这个钓场是在哪了。我起碼5、6次都有啦。仲喺呢邊個位嘅話，山對面我都去過好幾次啦。係啊，我反而嗰邊去咗少過呢邊。開你先啦，如果唔夠咪上車我都攞2包。没看过这样开饵吧？就加满水，把它和起来就好。这个饵料就是方便。開定抄網等你啊！我話開定抄網等你，快啲！我放啲嘢落去，睇下有冇嘢引到過嚟先。开钓前必须要先打点窝钓鱼不打窝，钓到的不会多啊。有鱼了，金梭一条。蝦毛啊！咁細條就唔使啦。證明這個地方還是有黑毛的，只是這個小朋友來的。回家吧。
都是一些小猫。哼，看来今天全部都是小猫。咩嚟㗎？澳洲啊？屌澳生都係魚啊！耶！追咗條大魚，可以攞翻俾阿 Raymond 做鹹魚，不過我條友唔知喺度死唔死。啊！你玩完我又幫你抽嘅真係啊！條漂條果然厲害啊！呢個手酸嘅 moment 啊！誒，釣魚就求呢啲啫，係咪先 ？OK。哎呀！咦？走？咦？咁犀利嘅？哎呀，個抄網口使得滯添。你話？入去，搞掂。哇，好嘢！得，冇事。耶，澳生，嗱，大澳生。反正是鱼就行了，我不介意。对。我大啲啫，都唔係大嘢噶啦。哇，咁大條嘅！小倉。黑毛，就是黑毛。全部都唔合格。回去，长大再搞我小黑毛。
上来。啊，又一条小黑毛。哦。啊，又一只，都是小黑毛啊！哎，都是小黑毛啊！整一个早上都在钓那些小黑毛，啊，最后那个小鲳鱼就成了压垮骆驼的最后一根稻草。我就马上换一下岸抛的装备，看看有没有其他的收获。钓到什么鱼了没？嗯钓到什么鱼了没？嗯，7、8条小黑毛吧，小的吗？都是小的吗？都是小的。那大的都给人抄光了。怎样？怎么样？啱先有一收離翻嚟嗰陣時，有條好衫追咗過嚟，要補下圖。有魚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 ，啱拉咗下嚟，冇打咯。OK， 我嗰邊頭先釣咗起碼7、8條嘅黑毛仔，全部都係黑毛仔。跟住開始就啲小倉魚出爐啦。哇！唔知中咗，哇！操你媽！哇！60磅先啊！
你行翻出嚟呢樣拉翻出嚟啊，咁咪就唔定啦。我知啊，唔係我呢個位好定位啊。你應該自己食㗎。哇！我知啊。哇！哇！你老味啊！哦！哦！點啊？啊！跟緊過嚟，跟緊過嚟。60磅，5號線。哇！你老哇！中。係啊！翻嚟，翻嚟！我屌！我哇！哦，係啊，佢跟住我哋呢邊游啦，佢冇力啊，係啊。哇！你老味啊！唔知係咩嘢？我知。係啊。哇！唔係，佢真係太勁啦！哇！哇！你老味！仲未上水，唔知。我覺得你而家應該 OK 嘅。嗱，睇住向左邊游㗎啦。我知。拉翻去。點，絕對呢個晒。哇！應該是挺大的。哇！仲未上水。亮水啊！哇！哇！我用力啊，做的是吧？對。對。唔係我都要我好企啊！對。他也没力。停起来，不行，这个必须把停起来。对。好，大停。好。哇！哎，行，正过来，这边有石头。知道。可以。拉翻嗰邊。唔係，睇住。你要进去。有。另外把衣服啊。有。還沒有。哇！再拉佢大嗰度。哇！跟住佢。哇！喂！對。可以的。你这后空门失控了，过来，快点，上来了。还没有。哇！
高到没？哇！哇！ What the fuck？野地方！哇shit！ What the fuck？哇！我操！哇！哇！牛逼啊！哇！好撚屌啊！哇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 ，大概1.3米。哇！勁！你有冇開機啊？屌！我有開機啊！我屌你老味！哇！哇！接了！哇！哇！點食啊？呢條咁樣大條？你这个运气好，它在边上没有发力，哇！没有发力，之后这外面把劲耗光了。剛才在外面耗了很久了。衝了很久了，我們已經溜了可能有5分鐘了，他一直衝，所以老唐可以往右邊走，他一直往。哇！外面把劲耗光了。對，哇！真係攰啊！我真係攰啊！唔係講笑。屌我第一次見到米傾啊！屌，哇！我一定要影張相。屌，好爽！去喺嗰邊安全地方先。哇！你老味啊！唉，一條已經飽撚咗啦。喂，行翻入少少啊！跌咗落個功虧一簣啊！你老味。我呢個咁嘅細假爆啊！哇！我啲係6000。哇！掂啊！掂啦，可唔可以幫我影張相啊？對啦。剪刀在我那個包。哇！好冷靜。我幫你影咗先。係啦。好影，我冇感覺。剪下我先，唔使，咁放佢，擺喺身佢嗰度，由佢借透氣咁啊，知佢入邊啦。OK， 你有帶車係嘛？哇！1.5米，1.3米啊，兩宗跳。哇！嗰條到1.2米嘅啫喎，佢踢爆咗喎。零1.2米幾？啊1.2米，1.25米。啊，影張相咯。啊，哎呀，屌，鋪喺個上面呢個。跟住，哇屌，咁撚耐都未中過啲咁嘅嘢。哇1.2米喎。OK， 把尺都係1.2米。啊，1.2米，对，1.2米多。啊，这个扯子都不够量啊。King， 哇！不是啊 ，King 啊 ，Kingfish 啊。你發啱先嗰張相俾我。OK。哇！恭喜晒，恭喜晒！我未試過。恭喜你！哇，那我要換。謝謝。謝謝。啊！一次就畢業了。畢業了。畢業了。那個到你那裡吧。這個季度畢業了。
中啊！哇！又嚟！哇！好撚勁啊你！哇！好！哇！哇！他好牛逼啊今天！哦！我操！哦！哇！嗯，係啊。我知。佢而家開始跟翻嚟啦，我都頂你個肺啊！哇！我都叫你用我支光啊！不如你幫手叫啊，好唔好啊？嚟！等佢靜啲先。OK， 接收。哇！多謝 D 大師親身感受去米級傾。呢條細條少少應該。OK 啊！慢慢嚟啫嚇。係啊，唔好急。哇！真係手都攰㗎，唔係講笑啊！經過我不懈嘅努力，揈咗咁多嘢。唔好企啲咁尖個位，可以側行個馬個位度穩陣啲啊！係啊，或者行翻過嚟呢邊，行翻呢邊，係啊。佢仲喺水底啊！等佢游多陣先啦。傾嚟㗎，又睇到條尾啦。好正啊 D 大師，親身感受呢個米級傾嘅勁。上落嚟先度啦。雙手，佢住衝啊，雙手定住佢得㗎。走位去個石頭。收緊。有佢走啊！個海床好深啊呢度，係啊。啊！頂你個肺！哇！好撚大條啊！走位，走翻過嚟。側行個馬。没关系，这个是好的，这个是好的。啊！唔驚佢。
对，就是1米的附近。我拎定鱼钩等你啊。大哥，这个钩子用一下啊。我知道，我先拿。小心呢度有礁石。係。哇！有差唔多1米。差少少。好嘢！哦，靚仔！哦哦，天！哦，你真係好變態啊！哇！黐線啊你！哇！得唔得？好掂啊你！哇！借個鈎入嚟咗去啊！得。哇！喂，落緊水啊！撳緊住啦！我幫你捧佢入去先。我揸住。喂，解鈎小心啊！佢一跳就仆街㗎啦。入咗去啊！點跳？我有去到啊！俾個邊變咗2件。睇住。OK， 走佢掙扎一陣，小心我鈎。你要攞翻個控件器過嚟，掹下入啲先。你小心我鈎啊！睇住我鈎。哇！2條啊，大佬。好撚屌啊你！好爽啊！我冇佢拉咗上嚟，我已經覺得好爽。唔使話直接中啊！中更加好啦。哇！呢個勾得好實。我有擼牙鉗啊！係要攞擼牙鉗。我背心嗰度。又來一條，1米多的。你老味，畢業啦！畢業啦！唔關我事問題。哇！點樣解喎？我攞翻個控制器翻嚟。收工啦！屌，一人一條。屌！再玩會死人㗎，搬唔撚走啊！唔係講笑啊，係搬唔撚走啊！